朝廷募兵叫我守，出征之前到西湖。只盼上巧遇女儿淑女寿。哎，上好的女儿红，刚刚开坛喽。哎，军爷，照顾小店生意吧。 哦，不用。 哎，看军爷就要开罢的样子，小店这一副酒就送军爷了。 不用。 哎，哎，来来来来来来，不用，请坐，请坐。 不用。 来来来。 没有了。挑起担子走四方哎，上家来了我没有郎哎，我道有担亲又亲啊，又想十里飘芬芳，又想十里飘芬芳， 飘芬芳哎。 哎，卖鱼啦，卖鱼，卖鱼。 哦。哎，店家，你要什么鱼？ 你先坐，我进去拿鱼饼。 哦。你是辛大伯？ 你是？ 我是秦钟啊，是你汴梁城中的邻居啊。 秦钟？嗯。哦，就是秦家的小儿子秦钟。 哎，是我。 哎呀，几年不见，你长这么大了。 哎。 你爹娘还好吧？ 早已过世了。 唉，国破家散人亡啊！ 大伯。 秦钟，来。 哦。大伯，你家中？ 老妻病死在逃难途中，女儿半途失散，至今渺无音讯，生死不明。 大伯，瑶琴姑娘一定是被好人收留了，你们父女会团圆的。 我才到杭州，本想细细寻找，不料被朝廷招募，即刻就要开拔，去不访了。 大伯，我替你找。我挑担卖鱼，走街串巷，一定帮你寻到女儿。 这，唉，相隔数年，只怕是对面相遇也难相认了。 大伯，我与瑶琴姑娘从小相识的，哎，不会认不出的。 哦，那就拜托你了。 大伯放心吧。 我要走了。 大伯保重。 你们相识？ 我们是汴梁老乡。 让开，让开，让开！我们吴八公子来了。让开，让开，让开，让开！让开，让开！我家吴八公子来了。 哎，我的鱼，哎，我的鱼。 公子，请。人间，我小本经营啊，实在亏不起呀，公子。 媚娘， 请公子照价赔偿。 我吴八公子可没有这个习惯。 你，吴公子。 哎，媚娘。 小本生意不容易，你还是借他一些银子吧。 不许，我说不许，就不许。 你们讲不讲道理啊？ 这就是公子的道理。走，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  你们不能走， 走，走，走。 你们不能走呀！ 走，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 走。 啊，哎呦！这是我所有的本钱呀！公子，你不能走啊！ 放手！ 你不能走！ 放手！ 你不能走！ 你就放手！ 哎呦！ 公子，马月郎，你给我等着！公子， 又没了，看来卖油的生意是做不下去了。 遇见他，算你倒霉，他是杭州有名的污商，遇见他，算你倒霉。 怎么办？怎么办？ 卖油郎，这二两银子给你。 给我？这油又不是你打翻的，哎，怎么能要你的银子啊？ 这是媚娘姐姐要我悄悄给你的。 媚娘？ 喏，就是旁边的那位姑娘啊。 哎，你不能走啊！哎，你不要走呀！ 人都走远了，不要叫了。 哎呀，这怎么办？这怎么办？ 只好收下喽，再说他们的钱也来得容易。 这世上竟有这般的好人啊！他曾问你心善良，光照人恩貌端庄，仿佛似曾相识。好像当年姚琴娘。在远看，喜得了，形似神似貌也像，实在大伯真情芳，莫非相会在钱塘？喂！不对呀，他在临安无亲眷，何来是女是身旁？天下容貌常有是，不可貌相太鲁莽。 卖油郎，你还没有走？ 店家，来来来，店家，方才那位千金，哎，她是哪里的千金啊？ 卖油郎，莫非你看中她啦？ 哎，我只是觉得她有些面熟，好像哪里见到过的。 哎，她哪是什么千金，是柳湘园名妓王媚娘，人称花魁。 花魁？ 朝廷偏往杭州，百姓跟着逃难，为了活命，有做爹娘的把女儿卖到妓院，所以杭州的妓女也就多了。有帮好事的将这些妓女按失仪做了牌名。这黄梅娘是妓女状元，花中魁首，所以叫花魁。 她是哪里人士？ 听说也是汴梁人。 也是汴梁人？哎呀，这姑娘与瑶琴姑娘倒有些相像。莫非就是瑶琴姑娘？待我上前问个明白。 翠华，翠华。 哎，妈妈，什么事？ 梅娘她梳妆了没有？ 还没有呢。 搿钱员外要她赴宴，搿时候不早了，怎么还不梳妆？ 梅娘姐姐说她身子不好。切！啊，她说不去了。 这丫头又要任性了。去，快去叫她来。 是。 哼，有点名气了，架子也大了，竟然连老娘的话都不听了。 妈妈，什么事？ 哎呦，宝贝囡啊！哎呦，听说你身子不爽啦？快快快，让我摸摸看，是不是头痛发热啦？ 妈妈，没有什么。 哎呀，宝贝囡，来。妈妈我呀，这辈子没有儿女，可我这一生心血呀，都在你的身上。听说你身子不舒服，可我这个心里呀，是别别别别别个乱跳。 妈妈，我真的没有什么。 那你为什么不去陪钱员外呢？ 妈妈，我…… 哎，你有什么心里话嘛，就告诉妈妈，妈妈呀，我为你做主的。 妈妈。妈妈。啊，啊，啊，啊。自从我被骗媒人刘湘云，没有欢乐，只有怨。有情人千金买一笑，有诗的西索平将军，数不尽王孙公子与大官，一个个声色犬马为寻欢。我虽是身有是玉，怎奈这卖笑生涯实心寒。良心计呀，能使我跳出红尘去寻爹爹，早日骨肉能团圆。 如今你青楼名妓把花开，芳名传遍武陵庵。我劝你趁着年轻多积钱，赚取人是心中大愿。从良赎身谈何易，无钱休想出妓院啊！ 姐，对呀，妈妈，我在你身上花费了这么多的银子，难道叫我做赔本的买卖？ 这， 好了，好了，好了，只要你呀，好好的为妈妈做生意，等钱赚了差不多呀，你要从良，妈妈我呀是不会为难你的。 妈妈，真的？ 真的，真的。阿囡啊，快去梳妆吧，钱荣啊，我等着你呢。去。到底呀，是小姑娘，搿哄一哄嘛，就太平了呀。哎呀。 有什么，有什么？跑一个出来。 哎哟，什么事啦？哎哟，是吴大管家呀，你怎么亲自来啦？ 不要再话实的，快叫美娘跟我走。 哎，哎，哎，真不巧，美娘她不在家里。 我家公子叫美娘，没一次爽快的。你是不是不想做生意啦？ 哎呀，不敢，不敢，真的是不在家。我就是得罪别人嘛，也不敢得罪太守公子的呀。 明天留下，待她回来即刻就去。 这， 不要敬酒不吃吃罚酒。 哎呦，搿个气死个喏！ 没有喽。挑起担子走四方哎，厂家来了我美玉郎哎，莫道玉担轻又轻啊，玉香十里飘芬芳，飘芬芳。身有成，头有黄，菜有好，马有香，家境公道，顺利协调，包你满意称心肠，称心肠，哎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 。没有喽。 卖鱼啦，卖鱼。 哦，来了。 卖鱼郎啊，哎，这几天你一直在附近叫卖，想必啊，是想做我们的生意。 哎，多谢妈妈照顾。 哎呦，你这个油啊，蜡黄蜡黄的，是不是？哦，哎，地沟油啊！ 哎，妈妈，这可是上好的菜籽油啊！ 那你还有什么呢？ 哦，妈妈，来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 。喏，这是菜油。这是豆油。 哦。 小屋里是子没有？ 我家呀，每日要用油，只要你价钱公道，就每天给我送来。 多谢妈妈。 哎呦，你等着，我去取油壶来。 哦，哦，哦。我进得园来诚心不疑。心不在焉望花庭。自从媳妇初相遇，你断难解常牵心，时时挑担月前头，隔墙高呼喊一声，一为上门来银两，二为大伯照妖精啊，今日难得花园景，我定要三路十出探究竟。 阿囡啊，快去吧啊！咦，你不是那个卖油郎吗？ 哎，是。翠花啊，我们快走吧。 哦。 卖油郎，喏。哎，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 去。前后两次桂花开，越看越像新妖精啊。怎奈当着众人面，我这个卖油之人怎动问啊？ 哎呦，哎呦，卖油郎啊，侬个油侪倒了身浪嘞。 哦，没有关系，哎，没有关系。 搿侬提了个镯子，勿当油，搿侬来想啥啦？ 哦，没有想什么，啊，没有想什么。妈妈，方才出去的可是花魁姑娘？ 侬想做啥啦？ 啊，没有什么。那天我在西湖边，花魁姑娘借了我的油担，别人推翻，她赠了我2两银子呢。 哟，她倒大方。 今天，哎，我是来还她2两银子的哟。 哎，哎，哎，借我吧。哎，哎呀，等她回家，我再告诉她。 妈妈，我想， 侬又想做啥啦？ 我想与花魁姑娘当面谈谈。 卖油郎啊，侬啊，想寻花魁谈谈啊？ 妈妈可好？ 拿来。 什么？ 银子啊。 银子？哎，要多少？ 10两。 10两？ 因为你老实人啊，做女，看不出你还会学风啊流。我女儿名震杭州，身价高，王孙公倒被他讥笑一顿。 唉，小本经营，赚钱啊，是不容易的。哎哟，去去去去去，做生意去吧啊。妈妈，要是我有了10两银子呢？要是侬有了10两银子嘛，妈妈我呀，就让你和花魁谈谈。此话当真？一言为定。没有喽。妈妈，妈妈，妈妈。什么事啦？那个卖油郎今天换了身新衣服，打扮得整整齐齐，要来见媚娘姐姐。啊？哎哟，哎，一年前我好像答应过他，只要他拿出10两银子，我就让他见花魁。难道他竟当真了？翠花，你让别的姐妹去陪陪他吧。他说一定要见花魁姐姐。喂，卖油郎，快来呀！来了，来了。卖油郎，脱下青衣，换长袍。上闺楼，推脱不安，一发上，辛苦一年几分银，才换来眼前花魁这一桩。妈妈！哎呦！哦呦呦呦呦呦呦呦！哦呦呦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 ！卖油郎啊，你今天打扮得这么整齐，你真莫退回。 哎呀呀呀呀！卖郎，梅香园穷芳怎年开，百花中任意挑拣， 我心意不在风景美，我只求与那花魁谈。 花魁是王孙公子交际官，只怕是不肯轻易近相待。再说他今宵陪酒园衙内，不知何时才能归。 妈妈呀，只要能够见花魁，我就是坐等天明也不后悔。 这般说来，你是诚心来拜菩萨为花魁的喽？ 是啊。 那我岂能言而无信？翠华，上茶。 是。 上灯。 是。 卖郎啊，哎呦，我还没请教你尊姓大名嘞。 我叫秦钟。 哦，秦小官人啊，那你在此坐坐，我下面还有客人呢啊。 妈妈请便。耳听得，水出更。房内无人，独自等。平日都是孤灯照，今夜才照耀夜明。见房中四满家，花插遍，几有画，又有琴。常年见闻苦之人，那姑娘的卖油郎，沏杯暖心酒，慢慢等他。 啊，哎，大姐，花魁姑娘不知什么时候才能回来呀？ 原说过黄昏就归，现已上灯，快了。 哦，哦，哦。哎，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 大姐。二更了，耳听得二更起，不见姑娘回房里。我风霜雨雪苦一年，寄宿人费心机。10两银子在抽屉，卖油郎披上了书生衣。指望能当面相见问长短，说明情由解开谜。但愿得新大伯父女能团聚。我就是再苦一年也乐意。耳听得三更敲，半夜一更，静悄悄，家家都在睡梦中，姑娘此刻还未到。原以为我挑担卖油多辛苦，想不到她青楼的生涯也苦恼。她白天弹唱应酬忙，夜来陪客到深宵，可叹她红颜女子多薄命。沦落风尘受煎熬。回来了，回来了。 我没有罪。 姐姐， 我没有罪。阿囡啊，这是今天晚上的客人。 哎，秦钟， 哦，秦小官人，你快来见见啊。 我在月明君前去。 阿囡啊，醒醒，醒醒！ 妈妈，姐姐她真的醉了。 哎呦，这怎么办呢？ 已经睡着了。 待我去叫醒她。 妈妈，不要叫醒她，让她睡吧，我在这里等候她醒来。 那我们去招呼客人去啦。 哦，请，请，请。耳听得四更响，姑娘榻上睡得香，酒醉不醒浑身气，我人在对面话难讲。夜风吹来刺骨寒，他无衣而我腰受凉。哦，有了。我取个金币给他身，好让他安安稳稳入梦乡。他酒醉醒来要睡。这茶壶不能让他凉。 哎呦， 醒了。 要吐。 要吐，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 要吐。 茶来。 哦，茶来，哎，茶来，茶来，茶来。 茶再来。 哦，再来，哎，再来，再来，再来。 茶着了。这，五更，哎呀，我的10两银子快要完了啊！耳听得更鼓响，长夜将去月西斜。他那里一会儿吐，一会儿哈长，我这里是无法说上一句话。时光匆匆不留情，我心中焦急乱如麻。正要将他来唤醒，不，形同陌生离人差。唉，白花了10两银子到外旁，我心中的念头甚微僵。 再杀我也！ 真的醒了。 昨夜醉得厉害，朦朦胧胧，好像有人给我喝过热茶。 是我。 是你？我好像还吐过，也有人前来扶我。 是我。 不知吐在哪里。啊，用衣服袖吐的也是你。 啊，是我。 昨夜酒醉，失礼貌。哎，你是吐， 2两银子。 2两银子。 哦，我也叫妈妈代还给你了。 啊，不妨，不妨。卖油郎，请坐。 哦，哦，哦。 卖油郎，你挑担卖油度温饱，一日能赚钱多少？青楼醋馆闲人客，你貌脸也花，你须是好。 我不是来逛园的呀。 那你来做什么？ 哦，我是来找你的呀。 找我？ 哎，哎。 天已经亮了，侬好走了。 妈妈，我的话还没有讲呢。 哎哟，搿大人了一夜天了，还勿够呀。哎。阿囡啊，尚师傅个轿子已经来接侬了，快去梳妆吧。 去，姐姐。 哎，哎哟，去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 。 哎呀。哎哟，卖油郎啊，侬好去做生意了，再存上10两银子，我再让你见他。 10两，又要一年啦。想我是堂堂太守，官家子。才不知杭州第一贵公子，爱画莎草风流痴，最爱天下美女子，想不到花魁这个臭娘子，推三阻四摆架子，我送帖子，赔轿子，她竟说是我难堪下面子，惹得我无名火发性子，我怕小子举棍子，今日里一定要她陪我饮酒唱曲子，从今看，请看我，吴公子。公子，公子，公子，花魁来了。 请来了。 哦，他不肯来，被我们抢来了。哎，抢来了，抢来了。 哎，怎么可以这样无礼？哎，花魁姑娘，哎，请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 。请坐，请坐。哎，你真是好难请啊！哎，我三请四请，你就不肯来，莫非是嫌我配不上你花魁姑娘？ 脸色被看，身子不爽，实是难以奉陪，请公子见谅。 哦，一定是受了风寒了。哎，来来来来来来来，喝杯酒。 郎中说我不宜饮酒。 哼，你陪别人饮酒，单单不陪我们公子，你是不是看不起我们公子啊？ 是啊，看不起我们公子啊。 看不起我们公子啊。 看得起，看不起，就看这杯酒。哎，这不是好好的吗？哎，来来来来来来，再饮一杯。 我实在是不能再喝了。 那就唱上一曲。 好，我就为公子唱上一曲，唱完以后，请公子放我回去。 只要唱得我高兴，我就放你回去。 一曲琵琶唱悲歌，悲歌难诉青楼苦。苦则苦，青楼苦。 好了，不要再唱了，我高高兴兴饮酒赏雪，哎，你唱什么哭哭啼啼的啊？ 这分明是来扫兴的。 扫兴的，扫兴的，扫兴的。 想扫我公子的兴，没有那么容易。我兴致还高着呢。哎，不喝酒就演戏。哎，看你苦着一张脸。哎，我们就演上下山。 哎，上下山好，上下山。 哎，我做和尚，你做尼姑。哎呀，小尼姑啊！我和你破了佛家，脱了袈裟，念什么阿弥，拜什么菩萨，出得山门走到山下，挑一个茅房成一个家，到来年生下个娃娃，我做芭蕾。你做妈。哎，美娘，美娘。 哎。珍重你公子有教养，在此，你休轻狂。 是。 请公子放我回去。 没那么便宜，你惹怒了公子，还想走？ 要回去也可以，叫我赔个不是，我就放你回去。 对，只要你跪在公子面前磕头赔罪，公子就放你走。跪下，跪下。 我跪天跪地，跪父母，不跪无耻之辈。 来人， 公子， 将这贱人不屈怀疑，推倒在雪地之上，让她活活冻死。 哎呀，是。没有了。天寒地冻，岂不要冻死人？哎呀！哎呀，这不是花魁姑娘吗？哎，花魁姑娘，醒醒！花魁姑娘，醒来！姑娘醒醒，姑娘醒醒。你是？我是卖油郎啊。姑娘，你怎会如此模样？ 卖油郎，我。 看他满脸血纹泪涟涟。定然被无良客人来欺凌，不曾再问他详情，送他归去最要紧。 姑娘，我送你回去吧。 哦， 哎呦，姑娘，你怎么了？ 我双脚受冻，难以行走了。 哎，姑娘，啊，哎呀，这怎么办？这，姑娘，我来背你吧。 啊，使不得，使不得，你还挑着担呢。 这，暖脚。哎，我来替你暖脚。 啊，不，不，不，啊，不。 哎呀，你酒醉的样子我都见过，还有什么难为情的？这天寒地冻，你再这么客套，你的脚要冻坏的。 莫道世态冰雪寒，人间也有真情暖，逆流之下心头涌，非管风雨叹凉酸。 姑娘，你好些了没有？ 嗯，好得多了。 哦，哦，哦。哦，姑娘，我送你回去吧。 多谢了。 哦，不用，不用。 啊，还是是你自己用吧。 哦，我不要紧，方才挑担煤油，身上还热得很啊。姑娘，我前面走，你随后跟来。想不到风雪中巧遇花魁， 想不到危难之中得遇救星。 那一晚他救在归，我无法相问。今日是他身遭害，我不忍再看。 那一夜他常相伴，终为温存。今日里有急难事，更急出人。 姑娘，当心了，哎，当心了！哎，小心了！啊。平日里常觉得有担沉重，今日是只觉得脚步轻盈。 只见他寒风中前面行走，是不是为谁等体贴细心？ 故要问月洞桥怎奈在望，西湖景从未有这样舒心。 一缕缕暖意生，驱散寒冷。只见他步走到林色已近。美玉啦， 哎， 你慢走一步。 哦，什么事？ 你我一起苍山同行。 哎，这怎么使得呀？ 哎呀，你淋湿衣衫会得病的。 就算生病也是高兴啊。 什么？ 哦，我说错了。他无意华儿露真情，我感恩之中添欣喜。决定了。没有啦，哎，我们在湖畔桥亭歇歇再走。 哦。金钟啊，金钟，小小一个卖油郎，非分之想不可有，不可有。 卖油郎，你也来坐吧。 哦。 卖油郎，我问你，口呀。我问你，家中还有人几个？父母双亲都无有。我再问你，今年年纪有几岁呀？21岁本属猴。我再问你，可否成婚有配偶？家贫深爱相随求。他哪里问年纪问配偶，我怎可问出身问来由？那一晚我10两银子无所得，今日是大好时机切莫得。花魁姑娘，我问你，祖居出生在何地？汴梁城中桃花洲。他果然是汴梁人士，我们是同乡。同乡？我再问你，怎会临安入青楼啊？独自为一场战乱祸临头，妇女逃难遭杀伤，天南地北各奔走，又有骗子被拐卖啊，从此沦落在青楼。我再问你，你的父亲名何姓啊？他叫姓单。叫姓单。我誓死也想盼望救爹爹呀。你原名可叫辛小晴啊？哎，我是叫辛小晴。你是叫辛小晴。哎呀，找到了，总算是老天来保佑。 梅玉郎，这到底是怎么一回事啊？ 小晴姑娘，我就是你的乡邻秦钟。 秦钟。 小时候，我们还见过，哎，你还记得吗？小晴姑娘，你听了。那一日，我媳妇挑担去卖药，与你我相逢在酒楼。他告我妇女失散数年久，他告我家道边关把酒楼。爹爹，谁知道我与你父刚分手，那父把城墙就踢翻我的头，可见得你恻隐之心人人怜，做了好事心不留。我见你容貌像小晴，就想当面来问情由，可是你临安名妓身价高，所以是我借银10两登门求。谁知你酩酊大醉不开口，今看越爱，越想越这样的如意郎君哪里有？我既要从良就随他走，做一对患难夫妻到白头，做一对贫贱夫妻到白头。 瑶琴姑娘，我送你回去吧。啊， 我不想回去。 这， 冷落风尘早厌倦，愿托苦海了孽缘。叹只叹不知归宿在何处，妆台楼何人怜惜面折断。 瑶琴姑娘啊，你生死看可恨有，我生生怜惜难出口，虽然是没有家平安，愿见面礼家里人。从今后我每天都走10里路，每日都买一桶油，今朝起来做熟人，水滴石穿愿能酬。一旦大伯开见官，定能为你去奔走。姑娘啊，你莫为此事所伤悲，有知苍天也无忧。保重身体最要紧，骨肉团圆脱离苦海，大好日子在后头。花似其人。10两银子，实在借不起呀。 今朝 瑶琴姑娘要嫁我，我是不是在做梦啊？瑶琴姑娘，慢点走，当心路滑，哎，慢点走。没有了。翠华，你去门外看看，有客人没有？ 妈妈，不用看了，湖北经常来闹，客人都不敢来了。 死丫头，连你都不听话啦！ 好好，我去看看。 有啥好大惊小怪的呢？ 妈妈，卖盐郎说要见你。 见我？我没心情见他。 他说有要紧事要见你。喂，卖盐郎，快来呀！ 哎，来了，来了。 尽忠见过王妈妈。 哎哟，卖盐郎啊，侬来啦！半月前呀，多亏你在雪地里救了花魁，我理当要给你赏钱，只是最近生意不好。 尽忠助人为乐，不要钱。 不要钱？那你是来？ 我是来为花魁赎身的。 你是来为花魁赎身的？ 我是来为花魁赎身的。 卖盐郎啊，你的梦，哎，还没醒吧？ 妈妈，这可不是玩笑。 我也不开玩笑。二郎啊，你知道花魁的身价吗？ 不知道。 说出来呀，吓死侬！我卖她金银五年大账，琴棋书画我样样啊教。白天丫鬟去伺候，夜里我亲自去关照。天寒担心她着凉，天热又怕她添烦躁。山珍海味我供她吃，搿绫罗绸缎我任她挑。一番心血何花费，媳妇怠慢也不去告，媳妇怠慢也不去啦，告，不去告。 妈妈，你到底要多少？ 1万两。 1万两！ 妈妈，你是不是在做梦哦？ 哎呀，去去去去去！ 妈妈，秦钟也实话实说了，妈妈不要见怪。 讲吧。 我与花魁旧相恋，汴梁城中门对门。京城人道难是，人海茫茫失音信，没有巧女他无亲，谁知道他们父女失散一书成，联系大伯爱女心，愿为大伯寻亲人，因见花魁面貌像，故而我结在了文人文相亲。那一夜我曾经与君分明白，我10两银子花也匀，心底终于分清楚。她是大伯之女张长珍啊，花魁本是良家女，受尽磨难在风尘，如今亲人已找到。 找到了。 亲妈妈，乘凉船，念旧情，做好事，积德行，得把手势，牵把手。愿他们父女团圆享天伦。 王舅嘛，也不是铁石心肠，只要你有1万两嘛。 1万两。 反正啊，你卖卖油郎也拿不出银子，这1万两和1000两又有什么区别？ 1000两？ 只要你有1000两嘛，我就让他们父女团圆。 妈妈，1000两，请妈妈收下。 1000两？你说的是1万两哦。 妈妈，话一出口不能反悔哦。 哦，你到这个话哪得出1000两哦？哎呀，我不答应，我也不答应。 哇，丢了。 哎呀，不好！ 你这个老乞婆往哪里走？ 哎呦， 妈妈。 哎呦，吴公子啊，有话好说，有话好说。 老乞婆，要么叫花魁下跪赔礼，要么就让小冤打回平地。 吴公子，花魁与我已经不搭界哉，你不要找我了。 是你的坟头，我不找你，找谁？ 花魁已经赎身，喏，是她的人了。 她是谁？ 杭州城里卖油郎秦钟。 又是你卖油郎？替花魁赎身。咦？ 喏，他出了1000两，已经为花魁赎身了。 真是奇闻啊！一个卖油的，居然有1000两。来人， 有。 飞头劫道，将他送进衙门。 是。 且慢！阿喏， 这银子是我给他的。 你，哎呦，我要上当哉！ 你要嫁他？哼，我堂堂一个官家公子你不嫁，哎，居然要嫁给一个卖油的，荒唐，荒唐！ 公子，我秦钟卖油，童叟无欺，良心买卖，虽非官二代，也不是富家子，从不伤天害理，仗势欺人。我勤勤恳恳，起早摸黑，每一笔铜板都来得正，每一分银子都用在正道，有什么荒唐？有什么荒唐？ 哎呀，去去去去去去！本公子就是不答应。来人， 有。 将花魁带走。 是。慢！谁要是敢动手，秦钟我就与他们拼了！ 哎呦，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 大家有话好说，哎呀，大家有话好讲。哎呀，吴公子啊，花魁嘛已经赎身，啊，我钱也收了，这等讲下去了嘛，这事情可就闹大了。 秦钟， 吴公子啊，吴公子，哎呀，为了一个青楼女子，连累你吴家的名声，你说值不值得呢？ 哎，公子，要是被老爷知道了，这，哎， 哼，本公子不你们啰嗦。 哎，吴公子啊， 卖油郎，你要许花魁也可以，那么让本公子看看你是怎样做生意的。 你想如何？ 那，这里有一枚铜钱，你只要将油从这钱眼里倒进油瓶，一滴不漏，铜钱无忧，我就放过你们，恕不算。 怎么样？ 不许你带花魁走。 秦钟。好， 我答应你。你放心吧。翠华姐，烦你取一盆水来。到你的下落。 爹爹。有他这双金